ގޭގަ ހަމަ ނާންނާ ހުރެފަ އައީވެސް. އެކަމަކު ދެން ހަމަ ތޭރި ލަވަ ކިޔައިގެން ދެވޭ އެންމެ ކުރިއަކަށް ދާން ފުރަތަމަ ފަށައިގަންނާނީ މޯލްޑިވިއަން އައިޑޮލުން އެހެން ކިޔާފަ އައީވެސް. ދެން އެ ގޯލްޑަން ޓިކެޓް ލިބުން ފަހުން ވަރަށް ބޮޑު ހިތްވަރެއް ލިބުން އަސްލު ދެން. ނޭނގެ. ޕަފޯމަންސްތަކު ތެރެއިން އެންމެ ހާއްސަ އެއްދުވަހަކަށް ވާނެ ތިއޭޓަރ ރައުންޑްގެ މޫނުބުރުގަ. އެއީ ވަރަށް ހާއްސަ ދުވަހެއް. ދެން ހިތަށް އެރި ދެން ދާނަމޭ އަނބުރައެއް ދޯ. ކިހިނެއްތޭ ހަދަނީ؟ ކުޑަކޮށް. ކުޑަކޮށް ނާވަސް އަދި. ދެން އައީ ޖޯޑެއް. ދެން ހަމަ ބެސްޓް ކަމްބެކް އަޅުގަނޑަށްވެސް ހަމަ ޕާސަނަލީ ހަމަ ވަރަށް ރަނގަޅު ދުވަހެއް އެއީ. އެއްކަލަ ނާވަސް އެތިގަނޑު އޭތި އެޑްވާންޓޭޖެއް ގޮތަށް ބޭނުންކޮށްގެން ދައްކާނެ ވަރަށް ސަޅި. ގާލާ ރައުންޑްސްތައް ފެށުން ފަހުން ބޮޑު ހިތްވަރެއް ލިބުނީ ހަމަ ކުދިން ފަރާތުން ފަހުން. ރައްޓެހިންނަށްވުރެ ބޮޑަށް އާއިލީ ގުޅުމެއް ކަހަލަ ގޮތަކަށް ޓާން އައުޓް ވީ އަސްލު އަޅުގަނޑަށް. ވަރަށް ތަފާތު ޖާނީއެއް. މި ހާދަ ބައެއްގެ ލޯތްބާ ސަޕޯޓާ އެކީއޭ މި ހިސާބަށް އައިސް މިހާރު މި ފައިނަލިސްޓެއް ގޮތަށް. ދެން ކުރިއަށް މިއޮތީ ގްރޭންޑް ފިނާލޭ. މައިޝާގެ ހުރިހާ ކަމެއް، I just love everything about you. Everything. ވަރަށް ރީތި މި ޕަރފޯމަންސް. ވަރަށް ކުޑައިރު ދެކެމުން އައި ހުވަފެނެއް މީ މިއުޒިޝަނަކަށް ވާން ދޯ. ދެން އެ ޑްރީމް ކަމް ޓްރޫ ފީލިންގ މިހާރު މި އިންނަނީ. ދެން ހަމަ އެއްވެސް ގޮތަކަށް ނޭނގެ ކިޔާދޭކަށް. ދެން ވަރަށް ހަމަ ލޮސްޓް ފޯ ވާޑްސް. ކޮންމެ ލަވައެއް ކިޔާލާއިރުވެސް އިންނާނެ ދިވެހި ނޫން، ޔޫރަޕިއަން ކަހަލަ ކޮންމެސް ބޭރު ކޮންމެސް އިންފްލުއެންސެއް ވަރަށް ބޮޑަށް ދިވެހި ލަވަތަކު ތެރޭގަ އުޅޭހެން ހީވަނީ. ވަރަށް ރީތި އިނގޭ އޭތިގަނޑު. ދެން އަސްލު ބޮޑު އެއްޗަކަށް ދަސްވީ އެއީ އަމިއްލަ މީހާގެ ގޮންޖެހުމެއް، އަމިއްލަ މީހާގެ އަސްލު ވޯކް ކުރަން ޖެހޭނެ އެއްޗަކަށް ވެސް އޮންނާނެ، މަސައްކަތް ކުރަން ޖެހޭނެ އެއްޗަކަށް ވެސް އޮންނާނެ. ހަމަ އެހެން ދެކިގެން ހުރިހާ ދުވަހަކީ ވެސް އަސްލު ވަރަށް ވަރަށް ރަނގަޅު ދުވަހެއް އަޅުގަނޑަށް. އަސްލު އަޅުގަނޑު ބޮޓަމް ތްރީއަށް ދިޔައީ ވެސް ވަރަށް ދުރަށް ގޮއްސަ ހުއްޓާ. ހަމަ އަޅުގަނޑުގެ ހިތުގަ އޮތީ ހަމަ ގްރެޓިޓިއުޑް އެއްޗަކަށް. ހަމަ ވަރަށް ވަރަށް އުފާވެފައޭ މިހިރީ. ކޮންމެ އެ ދުވަހު ކަޓައިން ދާން ޖެހުނަސް ހަމަ ހެވިފަ ދާނަން ދޯ. ކެރިއަރ ވައިސްކޮށް ވިސްނާނަމަ މީ ހަމަ ވަރަށް ރަނގަޅު ފެށުމެއް މޯލްޑިވިއަން އައިޑޮލް ހަމަ ކޮންމެ ކުއްޖަކަށް ވެސް. އަސްލު ޖާނީ ފެށޭނީ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މީތި ނިމުނީމަ ބޭރަށް ދިޔައިމަ އެ ދެން ނިކުމެގެން އެ ކުރާ ކަންތައްތަކުން އަސްލު އިނގޭނެ އަސްލު އައިޑަލްއަކީ ކާކުކަން.